ఓకే. సో గైస్ వచ్చేసాం మనం తాళకొండ పార్క్ అయితే చూస్తున్నా మీరైతే ఇంత పెట్టేసి మా ఇంట్లో ఫుట్బాల్ కదా లాంగ్ చేసారు. ముందు ఆందాకనే ఉంటుండే అగో ఆందాకనే ఉంటుండే కాదురా అదే నితీష్ అన్న ఎందుకు వచ్చిండే ఇటుకి మనమైతే ఇప్పుడు మామ అయితే మన కొత్త బండి తీసుకుండే కదా ఇన్ని రోజులకు మన చేతిలో అయితే పైసలు వచ్చాయి అందుకే మనం థమ్స్అప్ తాగుతాం మామ అన్ని రెడీ చేసేస్తుండే నితీష్ అన్న నువ్వు బ్లాగ్ కొడుతున్నావు అరే బై సబ్స్క్రైబ్ కొట్టేసి మర్చిపోకరి అండ్ నితీష్ అన్న ఛానల్ అయితే మస్తు గ్రో అవుతుంది బై అండ్ కంగ్రాచులేషన్ బై ఫర్ యువర్ 20 సబ్స్క్రైబర్స్ సో ఇక థమ్స్అప్ అయితే ఓపెన్ చేసిటు 3, 2 1 ధమాకేగా సో గైస్ ఏమైంది ఏమన్నాడు అరే ఈరోజు హాలిడే ఉంటా ఈరోజు కాదు రేపు హాలిడే ఉన్నాడు కదా బ్రో సో స్టార్ట్ చేస్తావా బండి దావత్ అల్లుళ్ళతో నేను చేసుకుంటున్నా నాకు థమ్స్అప్ అదే ఆ థమ్స్అప్ దాపిన పెద్ద మాట మస్తు పార్టీ కూడా చేపిస్తాను కొత్త బ్లూటూత్ కూడా తీసుకుండు ఒకసారి ఫ్లాష్ ఆఫ్ చేసి చూపిస్తాను మీకు ఎట్లుండేది చూడండి బాయ్ 8GB అంటాడు దీన్ని మొత్తం ఆయన అల్లగ్ లెవెల్లో వస్తుంది ఇంట్లో రౌండ్ కొట్టేసేయి మనం కొట్టేసేయి కూడా ఒక రౌండ్ కొట్టేసేస్తే అయిపోతుంది జడు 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 బద్దలు పెడదాం ముందు ఓకే కృష్ణ అండ్ ఇంకా మన చిన్నల్లుడు కూడా చూపి మళ్ళీ మా ముద్దుల అల్లుడు మిల్క్ బాయ్ తరుణ్ మళ్ళీ ఆదిపూర్ తర్వాత మన ప్రభాస్ సలార్ బాడీ పికప్ చేయడానికి చూసిన టీషర్ట్ లూజ్ అయిపోయినది కంపల్సరీ చూసిన వాళ్ళు మీరు కామెంట్ చేయకుండా యూట్యూబ్లో మీరు మంచిగా లైక్ చేయండి సబ్స్క్రైబ్ చేయండి మర్చిపోకండి ఇది జస్ట్ ఇది ఏంది ఓన్లీ థమ్స్అప్ ఇంక వేరే ఏం లేదు థమ్స్అప్ వచ్చేసి మనకు 1 లీటర్ వచ్చేసి మనకి 4 గ్లాసులు ఇవి మన బటానీస్ మన ఫ్లవర్ బై తరుణ్కి బటానీస్ మా పెద్దోళ్ళకి ఇద్దరికి చిన్న కలిపి ఒక చిప్స్ ఏదో మాకు తోచిన కాడికి జస్ట్ చిల్ చిల్ ఓన్లీ చిల్ ఓకే అయిపోయాక కంటిన్యూ అవుతాం ఎవరైనా మనం అంటున్నా వాళ్ళు మనల్ని అంటారు ఎవరైనా కూడా ఎవరు మనల్ని ఎందుకంటారు అంతేయా భయ్ మళ్ళీ ఎంజాయ్ చేస్తాం ఆఫ్ అయిపోయింది భయ్ అరే క్రేజ్ ఉంది అదైతే మస్తు టైం పట్టింది ఆఫ్ దానికి నువ్వేమో చేయబెట్టినా ఏమో చేసినావు అందుకే మడత పెడితే గిట్ల వచ్చేసి బ్లూటూత్ అట్లా మడత పెడితే అట్లా వచ్చేసిన సో గా జస్ట్ అయితే మనం అయితే నితీష్ బాయ్ అయితే షూటర్ మొత్తం కంప్లీట్ చేసినాము ఏంటంటే రీల్ తీసి నార్మల్గా అండ్ బాయ్ చూస్తుంది ఆ ఫ్లాష్ ఇది బ్యాక్ సైడ్ నుంచి వస్తుంది నార్మల్గా అయితే మాది పాసిబుల్ అయిపోయింది రీల్ అండ్ వచ్చేసి ఫ్రంట్ కెమెరాతో కొడుతున్నాం బ్యాక్ కెమెరాతో కొడతాం నితీష్ అని ఎట్లా అనిపిస్తుంది రీల్ షూట్ చేసినాక హైలైట్ అనిపిస్తుంది మస్తు ప్రశాంతంగా ఉంది ఎవరు లేకుండా మంచి అండ్ ఇదిగో గైస్ చెప్పాలంటే ఇక నితీష్ బాయ్ ఛానల్ ఇన్స్టాగ్రామ్ ఛానల్ అయితే ఉంది కదా నితీష్ అయితే ఇప్పుడు కింద డిస్క్రిప్షన్లో లింక్ పెడతాడు ఆడికి వెళ్ళి ఫాలో కొట్టుకో కొత్త ఛానల్ కూడా లైక్ కొట్టేసేయండి రైట్ ఫాలో కూడా చేసుకోండి రీల్ అప్లోడ్ చేసినాం అప్లోడ్ అయిపోయింది అనుకోండి ఇక వీడియో వచ్చి లోపల రీల్ అప్లోడ్ అయిపోతారు అండ్ సో వెళ్ళేసి మీరు ముందు లింక్లకైతే నితీష్ భాయ్ ఇన్స్టాగ్రామ్ని ఫాలో కొట్టుకోండి యూట్యూబ్లో ఇట్లా 20 సబ్స్క్రైబ్ చేసిండు అట్లనే ఇన్స్టాగ్రామ్ కూడా 20 ఫాలోవర్స్ అయితే చేసేసండి అండ్ వన్స్ అగైన్ కంగ్రాచులేషన్ ఇంకా పట్టుకొని తిరుగుతున్నాం అండ్ మన మెయిన్ రీల్ వచ్చేసి ఇయర్ పాడ్స్ పైననే యాంటిక్ పీస్ అనుకోవాలి దీన్ని అట్లున్నాయి ఇయర్ పాడ్స్ అండ్ ఇక ఈశ్వర్ భాయ్ మళ్ళీ మా అమ్మ ఆడిని ఉన్నాడు ఎందుకంటే ఇక నితీష్ భాయ్ ఎందుకు కొడతాను అంటే నేనే కొడుతున్నాను కొంచెం మంచిగా అని కనిపిస్తున్నట అని కొంచెం టైర్డ్ అయింది ఏమైంది భాయ్ అంతా ఏం లేదు భాయ్ థమ్స్అప్ చేసి తిరిగే కల్లా అరిగిపోయింది ఇప్పుడు కొంచెం ఇట్లా వీక్ అయిపోయింది మనోడు ఏం లేదు అవుతాడు మెల్లమెల్లగా అప్డేట్ అయిపోతాడు మనోడే కదా టైం బట్టి అప్డేట్ అవుతాడు సో ఇక థమ్స్అప్ ఏడ్ అవుతుందని చెప్పిండు టైం కూడా అవుతుంది ట్యూషన్కి తిరుగుతున్నాం మనం ఇక్కడ అంతే ఇంకా పోదాం నడువుంది పోదాం మీద వచ్చేసిండి ఈయన ఏం చేస్తున్నాడు అనుకుంటాం తాగినట్ట మొత్తం థమ్స్అప్ ఇలా కదా డౌట్ లేపేసిండేమో అవుడా అది నాకు అట్లే చూద్దాం కనిపిస్తలే అదే కనిపించింది లేపినా అదే అనుకున్నారే నీకు థమ్స్అప్ ఇందాకుండే గిందాక ఎట్లా అయిపోయింది అది ఎక్కడో మస్తు ఎక్కింది మన ఎక్కింది ఇట్లా స్టైల్ ఎట్లా ఎక్కుతుంది చెట్టు మీకు ఎక్కింది ఈడనా ఇప్పుడు చెట్టు మీకు ఏం ఎక్కలేడు అక్కడ బాటిలోకి ఎట్లా ఎక్కేసింది బాటిల్ ఎక్కిందా స్టైల్ కూడా అనుకున్నా
పూరా మాస్ పూరా మాస్. అదే ఫోన్ కూడా దొంగతో మాట్లాడినా ఫోన్. వార్నింగ్ ఇచ్చిండు జస్ట్ ఇప్పుడే వార్నింగ్ ఇచ్చిండు చెప్తున్నా కదా వార్నింగ్ ఇచ్చిండు. అదే జర ఇలా కాదు అది అందరు ఖాళీ చేయమన్నట్టుండు. అందుకే మీరు అక్కడ వెళ్ళిపోయారు. సరే ఇక ఎంజాయ్ చేస్తాం నాడు జల్దీ కూర్చో థమ్స్అప్ దాయిచి పోదాం ఇక. బాయ్ ఇప్పుడైతే మామ కొడుతుండు. కొట్టు మామ, నువ్వే స్టార్ట్ చేయాలి. ఇంకా నీ దగ్గర నుంచి నేర్చుకుంటాం. సో గైస్ మామ అయితే పైకి ఎక్కుతుండు మెల్లమెల్లగా. అండ్ కాలు చూపి ఎంత టఫ్ వెయిట్ ఎక్కుతుండు. సో బాయ్ బెండ్ అయిపోయింది బాడీ సాలు. ఇంకా చూడాలంటే ఇగో ఇంత హైట్లో ఉండు మామ. చూసుకుంటూ ఎట్లుందో. స్టాండర్డ్ లెవెల్ ఉంటారు స్టాండర్డ్. ఎస్ కొంచెం దగ్గర తీసుకో. స్టార్ట్ అయిపోయింది. కొట్టు 1 2 3 ఇంకా బైక్ లేవాలి మొత్తం టోటల్ 4 5 6 7 ఇంకా 10 రావాలి. ఒకటేసారి లాస్ట్. ఏం కాదు కింద పడ్డ కూడా పట్టుకుంటాం. ఏం లేదు విశ్వా నెక్స్ట్ నువ్వేరా. గంట సేపు నిలబడతా అంతే. అరే మనవాడు బాడీ బిల్డర్ తెలియదా కదా బాయ్. విశ్వా కొట్టాను. అరే కొట్టు బాయ్ నువ్వు. టైమర్ ఆన్ చేస్తున్నా. జల్దీ మనోడు కోత అయిపోయిండు. 1 minute అయిపోయింది. ఇప్పుడు మనిషి అయిపోతాడు. 40 నుంచి కొట్రా. 5 6 రైట్ టైమర్ తో చూసుకుందామా. కొట్టురా అడే కొట్రా. అయిపోయింది. ఎట్లనే వెళ్ళాను ఆడతా. ఓకే అది 3 4 బాయ్ ఏమైతుంది మా ఇంటికి కొట్టమంటే నవ్వుతాడు. 7 కొట్టినావు. 8 9 10 కొట్టు. ఇంకా ఏం ఆడాను మామ. ఆడు మస్తు కొడతాడు పుల్లప్. లెగ్స్ కొట్టమంటలే నేను పుల్లప్ కొట్టమంటున్నా. పైకోని ఏం చేస్తుండు బాయుడు పుల్లప్ కొట్టుకుంటే. లెగ్ ఎక్సర్సైజ్. జై శ్రీరామ్ అండి. జై శ్రీరామ్. ఇంకో లాస్ట్ ఒకటి బజరంగ్ బలి అని ఒకటి లేపేసి అయిపోతాయి 12. ఎస్ జై బజరంగ్ బలి. ఏం రోల్ అవుతున్నావు రావి. ఆడు వదిలే పండు బాయ్ కొట్టాలి నువ్వే ఇప్పుడు. అండ్ మన బ్లాగర్ అయితే ఇప్పుడు పైకి ఎక్కుతుడు. ఎక్కుప్పుడు నువ్వే ఎక్కాలి ఇప్పుడు. జల్దీ పోనీ ఇంత మెల్ల పోతున్నావు అన్నా. అదే అవు చెప్పులు వేసుకొని ఎక్కుతుండా. అవును నితీష్ భాయ్ కొట్టు. సో చూసిరా ప్రాంక్ అయితే మస్తు ఖతర్నాక్ చేసిన. ఇప్పుడు ఇడ కొట్టు పడి అట్లా కొట్రా కొట్టు బాయ్. సో గాయ్స్ ఇప్పుడు నితీష్ అయితే చిన్న పిల్లల దాంట్లో దగ్గరకు వచ్చి కొడుతుండు. చిన్న పిల్లలు కూడా కొట్టరు అనుకో దీంట్లో ఆడుకుంటారు అంతే. నేను కూడా కొడుతున్నా. కొట్రా నువ్వు కొడితే నేను కొడతా. ఏమైంది తీసారా. అదే అది ఇప్పుడు చూసినా చేతులు పంప్ అయిపోయినాయి మొత్తం. బాహుబలి 2 3 వచ్చేసింది ఇప్పుడు. అది పో బాయ్ జల్దీ కొట్టు బాయ్. నువ్వు కొట్టుపో. వీళ్ళని తప్పించుకున్నాను ఫస్ట్ మెయిన్. మెయిన్ నువ్వే లేకుంటే ఎట్లా చెప్పు. స్క్రీన్ ఎన్ని అని కాదు నువ్వు స్క్రీన్ పైన లేకుంటే పండు బాయ్ అయితే కొడుతుండు. వండుకుంటున్నావు ఏంద్రా కొట్టమంటే. స్టార్ట్. అరే 1 2 అదే హైలైట్ కొడుతుంది. అలాగే ఏమో వర్షం పడుతుంది. కంట్రోల్ చేసుకో. అయ్యో అరే మనం అయిపోయినా నీ పుల్అప్స్. లిటరల్లీ టైట్ అయిపోయింది.
మా అమ్మ మళ్ళీ ఎక్కుతుంది బై సెకండ్ టైం రెండోసారి ఎంత లక్షలు రా కొత్తకు బాయ్ కొత్తకు బాహుబలి 2 3 4 5 నీళ్ళు అమ్ముదామంటే నేను 10 మినిమం 2 3 4 నో 4 అయితే జై శ్రీరామ్ 4 ఇంకా కొట్టాలి మొత్తం పైకి వచ్చేసిరా కిందకి అరే కొంచెం ముంగల్ తీసుకో మామ చెయ్యి వచ్చేసి అండ్ బాయ్ ఏమంటారు బాయ్ దీన్ని సీసా అయితే మనం ఆడుతున్నాం ఇప్పుడు మా అమ్మ అయితే వడ్డేసుకుని పండుగ ఇట్లానే అరే వదులుండ్రు అరే మీనే ఉండరా ఈశ్వర్ ఇండ్రు ఆనే ఉండు ఇప్పుడు నువ్వు తీసుకో కిందకి తీసుకో తీసుకోండి జై మహేష్మతి అంట హలో నమస్తే బాగున్నారు అందరు శంషాబాద్ డాడీ కాలేజ్ మర్చిపోయినా బాయ్ దిగేస్తున్నారా బ్యాలెన్స్ ఇప్పుడు కొట్టుకో బాయ్ లేదు ఆగిపోయినా ఇప్పుడు అయితే మనం అమ్మమ్మకి అయితే గంటదాలు తెలియ వేసిపోతున్నాం నిన్ననే చూపెట్టింది బెడ్స్ అంటే చెకప్ అయిపోయింది మొత్తము నేను ఆ గోళీలు కూడా ఇచ్చిండ్రు వేసుకోనికే మళ్ళీ ఇప్పుడు బెస్ట్ వెళ్ళికి పోతున్నాం ఇదైతే ట్రాఫిక్ అనిపిస్తుంది మామ జల్లి పోదాం అంటున్నా రైట్ ఓకే సుగాస్ అయితే ముంగలైతే విశేషండి హాస్పిటల్ కాదు సుగాస్ అయితే మనం అయితే వచ్చేసినాము ముంగల్కి లోపలికి ఎంత అవుతున్నాం వెళ్ళవుతుంది షాప్ మనమైతే ఇప్పుడు అద్దాలు తీసేసుకున్నాం మామ తీసి చూపెట్టు ఒకసారి మన అమ్మమ్మకి అద్దాలు పెట్టాలి ఇప్పుడు మరి పోదామా చూడండి గాయస్ అర్బన్ ఆప్టికల్స్ మంచి చూస్తుండ్రు అందరూ ఇక్కడికి వచ్చేసేయండి 121 పిల్లల నెంబర్ కాడనే ఉంది అందరూ వచ్చేసేయండి ఇంకా మనమైతే ఇప్పుడు స్టార్ట్ అయిపోదాం బండి ఇంట్లో పెట్టినాం అనిపిస్తుందా షైన్ అయిపోతుంది బ్లూ కలర్లో మన బండి అయితే ఇంటికి పోయినాక కలుద్దాం చూస్తూనే ఉండండి మీరు సో అయితే ఇప్పుడు అయితే అమ్మమ్మ కండ్లతాలు పెట్టుకుంటుంది సో గాయస్ ఈరోజు అయితే ఇప్పటికైతే బ్లాగ్ ఎంజాయ్ చేస్తున్నాం మళ్ళీ నెక్స్ట్ వీడియోలో వెళ్దాం లైక్ చేసుకొని సబ్స్క్రైబ్ చేసుకొని షేర్ చేసుకోండి ఇంకా ఇన్స్టాగ్రామ్ లింక్ డిస్క్రిప్షన్లో పెట్టేసినాం మళ్ళీ నెక్స్ట్ వీడియో వెళ్దాం బాయ్